కఫం, దగ్గు, జలుబుకి సూపర్ టిప్స్. ఈ 3 ఆయుర్వేద చిట్కాలతో సులభంగా కఫం, దగ్గు, జలుబు వంటి సమస్యలకు చెక్ పెట్టవచ్చు. నెంబర్ 1, తేనె. కఫపిత్తాలని బ్యాలెన్స్ చేయడానికి తేనె బాగా ఉపయోగపడుతుంది. తేనెలో యాంటీ ఆక్సిడెంట్లు, యాంటీ మైక్రోబియల్ గుణాలు ఉంటాయి. గొంతు గరగర, దగ్గు, వాపు వంటి సమస్యలకి చక్కగా పనిచేస్తుంది. నెంబర్ 2, బెల్లం. బెల్లంలో పోషకాలు సమృద్ధిగా ఉంటాయి. యాంటీ ఇన్ఫ్లమేటరీ గుణాలు కూడా బెల్లంలో ఉంటాయి. గొంతు నొప్పి, దగ్గు, జలుబుని దూరం చేస్తుంది. నెంబర్ 3, హెర్బల్ టీలు. తులసి, అల్లం వంటివి చక్కగా పనిచేస్తాయి. యాంటీ ఆక్సిడెంట్స్తో పాటు యాంటీ ఇన్ఫ్లమేటరీ గుణాలు, యాంటీ బ్యాక్టీరియల్ గుణాలు కూడా ఉంటాయి. గొంతులో గరగర, దగ్గు, జలుబు వంటి వాటిని దూరం చేస్తాయి. మరి వీటిలో రెగ్యులర్గా మీరు దేనిని ఫాలో అవుతారో కింద కామెంట్ చేయండి. వర్ధన ఆయుర్వేదాన్ని ఫాలో అవ్వండి.